าร อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 15 เดือนธันวาคม พุทธศักราช 2563 วันนี้เป๋นวันเดือน 4 เหนือ ออก 1 ค่ำ ออก 1 ค่ำเดือน 4 เหนือ พร่ำว่าเป๋นวันก๋าน ได้มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ ช่วงของรายก๋านธรรมาภิวัฒน์ จัดรายก๋านดำเนินรายก๋านโดยท่านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง เป๋นประจ๋ำทุกวันก๋าน ซึ่งก่อนหน้าตะกี้เวลาตี 4 เถิง 5 โมง ท่านก็จัดรายก๋านไปแล้วช่วงนึ่ง ช่วงตี้สองนี้ก็ท่านก็จะจัดรายก๋าน เวลาตี 5:15 นาที จ๋นเถิงเวลา 7 โมง เป๋นประจ๋ำทุกวันก๋าน แล้วก็เมื่อแลงนี้ก็จะลองพยายามนิมนต์ท่าน ถ้าท่านสะดวกก็เวลาประมาณ 4 โมงเถิง 5 โมงแลง หรือ 3 โมงเถิง 4 โมง เมื่อแลงวันก๋านนี้ก็ลองติดต่อท่านแหมกำ บางเตื้อบางทีก็บ่สะดวกเนาะ อบรมเณรพ่อง ไปบรรยายตี้หั้นตี้นี่พ่อง ศรัทธาญาติโยมท่านตังหลาย ก็อาตมาก็จะมาเข้ารายก๋านในตังเจียงใหม่เพะ ส่วนตางเวียงป่าเป้าเฮา ตางเมืองน่านเฮาก็ฟังเมื่อเจ๊าเนาะ ญาติโยมตังหลาย ใผตี้ลุกมาแล้ว บางท่านก็ทำภาระธุระส่วนตั๋ว บางท่านก็ก่ำลังจะนึ่งข้าว หุงหาอาหาร ทำกับข้าวกับป๋า เดือนสี่หนาวหน้า เดือนห้าหนาวตี๋นหนาวมือเนาะ บ่าเดี่ยวนี้เดือนสี่ ศรัทธาญาติโยมต้านตังหลาย เดือนสี่ออกค่ำวันนี้ เดือนสี่นี้เปิ้นก็เผาหลัวหิงไฟพระเจ้าเนาะ ตานข้าวใหม่ เผาหลัวหิงไฟพระเจ้า เทศกาลเดือนสี่เป็งของตังบ้านเฮา ก็ทำกั๋นไป ปฏิบัติกั๋นไปนะ ญาติโยมต้านตังหลาย เจ๊ามาก็เปิดวิทยุฟังรายก๋านไปตวย ต้องขอขอบคุณอนุโมทนากับสถานีวิทยุ แต่ละตี้แต่ละแห่งทุกคลื่นทุกสถานี ตี้เปิ้นได้เกาะสัญญาณเชื่อมสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ต๋อนนี้อาตมาภาพก็จะได้เตรียมเชื่อมสัญญาณไปตี้ท่านสาธิต ธีระปัญโญ สถาบันธรรมา